వర్షాకాలం వచ్చిందంటే చాలు అక్కడ జనం గడగడలాడిపోతున్నారు. ఎగువ ప్రాంతాల్లో కురిసే వర్షాలకు గోదావరి పొంగిందంటే వారి గ్రామాలు ఎక్కడ మునిగిపోతాయని భయంతోనే బతుకుతున్నారు. తీవ్ర వరద నీటితో కోతకు గురై తమ భూములు ఎక్కడ గోదావరిలో కలిసిపోతాయని అనుక్షణం భయంతోనే కాలం వెల్లదీస్తున్నారు. వరదలు వస్తున్నాయంటే చాలు ములుగు జిల్లా ప్రజలు తీవ్ర ఆందోళన చెందుతున్నారు. జిల్లాలోని మంగపేట పుష్కర్ ఘాట్ వద్ద గోదావరి వరద ఉధృతికి తీరం వెంట ఉన్న భూములు కోతకు గురై గోదావరిలో కలిసిపోతున్నాయి. ఆగస్టు నెలలో 4 సార్లు పొంగిన గోదావరి వల్ల పుష్కర్ ఘాట్ మూలమలుపు వద్ద భూమి కోతకు గురై రోడ్డు సమీపానికి వచ్చేసింది. మరోవైపు జిల్లాలోని దొంగల ఒర్రె సమీపంలో సీతమ్మ గండి వద్ద భూమి చాలా వరకు కోతకు గురైంది. దీంతో మంగపేట, పొదుమూరు, గంపోనిగూడెం గ్రామాలకు ప్రమాదం పొంచి ఉంది. గోదావరి వరద తమను ఎప్పుడు ముంచివేస్తుందోనని ఆయా గ్రామాల ప్రజలు ఆందోళన చెందుతున్నారు. ప్రతి వర్షాకాలంలో వచ్చే గోదావరి వరదలకు కళ్ల ముందే లక్షల రూపాయలు విలువ చేసే తమ భూములు నీటిపాలైపోతున్నాయని, తమ జీవనాధారమైన భూములు గోదావరిలో కలిసిపోతున్నాయని రైతులు ఆవేదన చెందుతున్నారు. పోతాను గోదావరి బాగా ఒకరోజు ఎక్కువైపోయి 10 కిలోమీటర్ల నుండి ఈ దూరం రోడ్డు తగిలింది. పుష్కర్ ఘాట్ రోడ్డు తగిలింది. వచ్చి కూడా చూసిండ్రు, పెద్దోళ్ళు అందరూ వచ్చి చూసిపోయిన కూడా ఎవరు పట్టించుకోలేదు. మాకు ఇంతవరకు కూడా ఏం న్యాయం చేయలేదు. ఇంతవరకు కొన్ని వందల ఎకరాల పొలాలు పోయినాయి. ఇప్పుడు కూడా ఉన్నది కూడా మొత్తం పోయింది. పుష్కర్ ఘాట్కి వచ్చింది. ఇక రాత్రిపూట మేము ఇప్పుడు అప్పుడు అంటున్నాం, మా ఊరు మొత్తం లేచిపోయేటట్టున్నది. మేము వచ్చి కూడా ఎంఆర్ఓ ఆఫీసులో ఉండేటట్టున్నాం. మేము అందరం కలిసి కూడా ఈ ప్రజలందరూ కూడా వచ్చి అక్కడ ఉంటే మా అప్పుడు ప్రచారం ఏం చేస్తాలో ఈ ప్రభుత్వం అప్పుడు ఏర్పడుతుంది మా గురించి. దానికి మేము మాట్లాడుతూ చెలువు చేసుకుంటున్నామని. కనీసం మరి ఇప్పుడైనా మరి కనీసం మరి ప్రజలు ఎట్లా ఉన్నారు, మరి ఉన్నదా గోదావరి వస్తుందా మరి పోతుందని చూసే కలెక్టర్ లేడు, ఎంపీ లేడు, ఎండీ లేడు, మా ఊరికో సర్పంచ్ లేడు, ఒక నెంబర్ లేడు, ఏం లేడు. మా గురించి పట్టించుకుంటారు. ఇంతవరకు నాదులు లేడు. కాబట్టి మా గురించి వీళ్ళు పట్టించుకోవాలి. క్రితం 2-3 సంవత్సరాల క్రితం ఒక 10-15 ఎకరాలు కూడా ఉండేది. ఇప్పుడు ఈ సంవత్సరం కానించి ఆ 15 ఎకరాలు కూడా గోదావరిలో పోయింది. గోదావరి వరద ఉధృతికి పుష్కర్ ఘాట్ కు చెందిన సైడ్ వాల్ సగం కొట్టుకుపోయి పుష్కర్ ఘాట్ మొత్తం గోదావరిలో కలిసిపోయే ప్రమాదం ఏర్పడింది. అంతేకాక 2 మినీ వాటర్ ట్యాంకులు సైతం గోదావరిలో కొట్టుకుపోయాయి. ప్రతి వర్షాకాలంలోనూ గోదావరి ఉప్పొంగి భూములు కోతకు గురవుతూనే ఉన్నాయి. ఇప్పటికైనా ఈ పరిస్థితిపై ప్రభుత్వం స్పందించాలని రైతులు కోరుతున్నారు. గోదావరి కోతకు గురి కాకుండా తమ భూములను కాపాడాలని వేడుకుంటున్నారు.